모정이나 스님을 한번 모셔보도록 하겠습니다. 우리 모정이나 스님을 힘찬 박수로 맞이해주십시오. 앞으로 가. 박수 소리가 작아가지고 노래 소리가 안 들어가고. 다시 한번 모정이나 스님을 힘찬 박수로 맞이해주십시오. 아이고 고맙습니다. 고맙습니다. 아니 아이고 감사합니다. 여기다 넣어 있어. 예 감사합니다. 아니 저 부산에 방송 끝나고 집으로 곧장 갈 건데 가든 어디 갔노? 누나 오랜만에 몇 년 만에 와가지고는 저 가면 사람 많다 일요일이라서 얼른 가자 그래가지고 이런 거는 떠나서 그냥 사람 많은 데 가서 인생 광고할 목적으로 열심히 또 기사님 빌고 막 해갖고 달려왔더니 무지하게 많네. 예, 우리 식구끼리 잔치하고 가라 이거네. 어? 바빴어? 그게 아니다. 지금 한강수한테 들었더니 참 많았는데 손님이 무지 많았대. 그런데 오늘 모정에 온다고 그냥 다 갔대네. 강수 끝나고 다 갔대. 니 잘났다. 너네 요즘에 돈 많이 버나 보다. 어째 얼굴이 그 보사시하시가 오동통통하게. 우리 저기 있는 옥구슬하고 옷구슬은 살 많이 빠졌는데.
그게 아니지. 잘 먹고 잘 사니까 살이 쪘겠지. 참 오랜만에 봤네요. 우리 아름이 보름이도 진짜 양양에서 보고 저번에 아름이가 이모 시간이 되시면 좀 와주세요 하고 문자가 몇 번 오고 이랬는데 미안해서 그 참 저 참 부산에 왔던 김에 그냥 그래도 들려가자 그러고 왔는데 뭐 이러건 저러건 해 떨어진 판에 온 제가 잘못이지 그치? 예. 아시는 노래 편안하게 한 2자리 하고 메들리 한번 때리겠습니다. 같이 하세요. 아시는 분들 이제 노이소 그냥 놓고 놀아요. 그냥 가세요. 곧장 걸어가세요. 안녕히 사랑하지 마세요. 뒤돌아보지 말고 그냥 가세요. 나 없이 못 산다 할 땐 언제나 이제 내가 미워졌나요? 미웠던 마음에 가라했지만 돌아서서 눈물 짓는 여자의 그냥 가세요. 곧장 걸어가세요. 안녕 인사도 하지 마세요. 아무 말 하지 말고 그냥 가세요. 나 없이 못 산다 할 땐 언제나 당신 마음 변하셨나요? 미웠던 마음에 가라했지만 돌아서서 눈물 짓는 모정의 마음 각본에 있어요. 앵콜은 지가 알아서 하고 눈치 봐갖고 앵콜 하있어요. 근데 목소리가 별로 안 좋네. 괜찮아요. 잠을 새우잠 요러고 잡으면 그랬더니 뭐 괜찮지. 내가 안 괜찮아. 피곤하시죠? 꼭두 새벽부터 관광버스 타고 부산을 갔는데 피곤해요? 아니, 제일 막내가 돼가지고 피곤하다면 어른들 앞에서 울고. 눈이 반쯤. 예. 저 푸른 파도님 맞으시죠? 참말로 오랜만입니다. 지금 노래하면서 기분이 어디서 또 푸른 파도님. 그래 제가 감독님들 다들 어디서 뵙기는 뵀는데 제가 닉네임을 잘 몰라가지고 아무튼 참 고맙습니다. 고맙습니다. 저 아름아 메들리 한번 때려보자. 자, 가자. 준비됐나요? 가자. 준비됐나요? 준비됐나요? 됐단다. 얼른 가자. 우리 가야 돼요. 빨리. 집에. 가. 혼자 가요? 예? 이사.
근데 그 오늘 USB 구워 갖고 간 건데 네, 네. 처음 쓰는 건데 네네네. 뭐가 키가 참 뭐가 잘못돼 있구나. 무지하게 높네. 내 목구멍 다 갔다. 이제. 그러니까요. 아우 제가 오히려 죄송스럽습니다. 아니요. 그 USB가 뭐가 지금 높게 잘못 들어갔나 봐. 그렇군요. 평소에 하던 게 아니네. 그러니까요. 너무 뒤에서. 근데 아름아. 네네네. 내 이게 걸려갖고 자빠질 뻔했는데 다치지는 않았는데 어머. 단이 다 따졌으니 이게 네 돈 버는 거 있으면 이거 좀 스승값 좀 줘라 이따. 아 잠시만요. 저 변경 수고요. 그게 아니지. 아까 저 앉아서 막 그냥 계속 했는데 계속 얼마 싸라 하니까 무지하게 도로대. 막 돈 스캐너라고 가방에서 또 꺼내가지고 보고 또 싸고. 야 엄청 나오더라. 주나. 네. 네 수선비가. 예. 네 애기 어디 갔노 딸내미? 우리 딸이요. 요거 내가 줬다 그러고 이모가 줬다 그러고 딸내미 마셨는데. 예. 물남 홍번 아까 그 7번 있어. 아 7번으로요. 아까 9번 7번 했는데 7번 9번이니까 그러니까 9번을 줘봐. 네네네. 알겠습니다. 그거 한 번만 더 하고 해야 돼. 이거 이제 벌써 왜 대신하려고? 대신할 거야? 이쪽만 쳐다보고 자꾸 노래하게 되잖아. 그쪽만 있으니까 왜 몰려있어? 이쪽도 좀 와서 골고루 흩어져 있어야 감독님들한테 지장이 있으면 이쪽으로 돌아가고. 에? 홍보? 옥수수 누가 했는데? 아 여기 옥수수 고장이에요? 거창이 옥수수가 많이 나요? 아 가족. 아니 제가 고향이요 김천인데 제 어릴 때 나가갖고 거창이 뭐가 많이 나는지 거창이 옛날 그 전쟁 당시 뭐 그런 거는 대충 아는데 옥수수가 많이 나는지 몰랐네요. 거창 가족 옥수수가 참말로 맛있다 합디다. 그러니까 혹시 유튜브를 통해서 보시는 분 계시면은 거창 가족으로 오셔갖고 옥수수 좀 사서 한번 잡숴 보이소. 응? 참말로 맛있습니다. 요거 두 개는 우리 주시는 거겠지? 광고료로. 주시는 거죠? 아이고 묻지 말어 준대. 저희가 오늘 묻지마 관광을 왔거든요. 아름아 한번 줘봐라. 한강수 살 빠지게 좀 띠라잉. 예? 저쪽에 앉으세요.
우체하게 잘 때리시네. 야, 진짜 혼자 하는 것보다 힘을 합치니까 듣기 좋고 기분 나고. 그렇죠. 정말 굉장히 장기간 여기서 하고 있는 걸로 알고 있습니다. 네, 맞아요. 네. 우리 아름이 딸내미 열심히 이쁘게 잘 키우고 있으니까 많이 좀 도와주시고 사랑 많이 주시길 바라면서 모정이가 이렇게 서치 가서 참 미안하고 별 도움도 못 주고 가는 것 같아서 마음이 아닙니다. 조금 아닙니다. 그냥 우리 네. 얼굴 보고 이렇게 가는 걸로 좀 힘내시기를 전부 모든 분들께 단원들께 당부드리고 여러분 사랑 많이 주시기를 감히 바라면서 모정이는 여기서 물러가겠습니다. 인생 많이 좀 사랑해 주세요. 고맙습니다. 아, 우리 모성이